여보세요? 아, 오셨어요? 예, 저희 매장은 손님이 직접 비밀번호를 누르고 들어가시기 때문에 그 신분증 상의 개인정보는 가리시고 성함만 나오도록 문자 메시지 하나 보내주세요. 준비해서 바로 전화 드리겠습니다. 여기 그 결제는 어떻게 하면 누가 합니까? 예, 세금 계산서 발행합니까? 예, 그러면은 부가세 포함 33만 원입니다. 메시지 하나 드릴까요? 예. 나무 왔는데 그 물색을 붙일까? 아니 제가 물어봐야 되는데. 아 그럼 제가 지금 전화한다면 전화 주신대요. 아, 저기 지묘동의 사장님. 예예. 아, 네, 알겠습니다. 여보세요? 네. 네네. 아, 그렇구나. 그러면은 세금 계산서도 발행하시나요? 네. 그러면은 일단 알겠습니다. 일로 문자 드리겠습니다. 네네.
네, 저희 그 캠프라인이라고 적혀 있는 출입문 앞으로 오시면은 도어락의 비밀번호 안내 드리겠습니다.